เนี่ยเดียง โอ้ พี่น้องเด้อ จะมารีวิวนะคะ สวัสดีอีกรอบจ้ะ จะมารีวิว อันนี้จะเป็นแนวถอนขนเป็ดขนไก่ที่เขาโฆษณานะ มันสิเป็นตานั่นบ่พี่น้อง ใส่ดีบ่ 129,000 กีบ แล้วก็อันนี้มาแล้วค่ะ จะมารีวิวเครื่องฟักไข่นะคะ อนาคตจะเป็นฟาร์มไก่ของเจสี ธุรกิจพันล้านร้อยล้าน ฮ้อนจังเลยทุกคน แล้วสิแกะเบิ่งซะก่อนเด้อค่ะ มันใช้ยังไง เครื่องถอนนะคะ เห็นเขาอันเบาแขกเราว่าเราเคยเอามาใส่ แต่ว่าก็ใส่ดีอยู่แล้วว่า แต่ว่าลูกเราเล่น เราจะชาร์จแบตใช่ไหมเนี่ย โอ้ เออเนาะ ก็เป็นตาง่ายอยู่นะพี่น้องเอ้ย แต่แรกๆ อยู่นะ มันก็แรงอยู่นะ เราลองถอนขนมึงดู ขนขาบ่ออกแล้วเนาะ มันบ่ยาว มันจับบ่ได้ เออ เลยโอเคอยู่จ้า เพราะว่าเฮาบ่ได้อันนั้นตลอด มันก็น่าสิงามกว่าเป็ดกว่าไก่จังหวะเนี้ย ให้เทียนที่ชาร์จแบตมานะคะ หนึ่งอัน ที่ชาร์จแบตหนึ่งอัน เนี่ย ฉันมาดูที่ฟักไข่ฉันก่อนทุกคน อันนี้สั่งมา 400,000 พี่น้อง ใส่ได้จักเทื่อ อันเนี้ยแกะแนวเอาก็บ่ได้เอามา โอ้ย มันทางใจ เปิดหลายบาท มีที่เปิด เดี๋ยวนี้เลย โอ้ เฮ้ย ลืมแล้ว เดี๋ยวเอาจักจั่นออกใส่ตู้เย็นไว้เนี่ย ให้บ่ลบกัน ใส่ตู้กระเทียม ใส่ตู้เย็นไว้โลด เดี๋ยวบ่ตาย จักจั่นมันผสม ข้ามไปเอา แกะดู บอกว้าย อ้าย สวยเนาะ มันใส่จังได้ อันนี้ก็เสียบไฟเนาะ โอ้ย 34 องศาบ่ นี่แหละ มันมีอุณหภูมิให้เลยเหรอ แทมแทม โอ้ มันจะเป็นอย่างนี้นะทุกคน เขาบอกพกไอ้นั่นได้เป็นร้อย พกไข่ได้เป็นร้อยนะจ๊ะ อ๋อ มันจะปรับอุณหภูมิยังไง เออ เขาก็เฮ็ดมานั่นนี่เลยเหรอ ง่ายแท้บ่พี่น้อง แค่เอาถังแล้วก็เอาเครื่องอันนี้มาใส่นั่นนี่ แค่เนี้ยเหรอ แค่รังหนึ่งเกาะรัง แล้วก็เจาะรูข้างๆ สี่ข้างอย่างเงี้ย แล้วก็เอาหลอดไฟใส่อย่างเนี้ยเหรอ อะไร คืออะไร ตู้ฟักไข่ อ๋อ เออ เปิดยังไง เปิดตรงนี้เหรอ เสียบไฟนะ แล้วก็สิปรับองศามันในนี้เนาะ อันนี้มันคือ 34 อะไร 34 เปอร์เซ็นต์ เดี๋ยวสิลองเบิ่งฟักไข่ไก่ ไข่โฮมๆ กันก่อนพี่น้องเอ้ย แล้วสิมาเบิ่งกัน มันจะโอเคไหม เอาใส่ตู้ธรรมดานะ บ่ได้ใส่ช่องฟรีซนะ ใส่ช่องฟรีซ บ้า เอา เอาใส่ตู้เย็นน้อย ตู้เย็นน้อยจ้า จะไปทำอะไรตู้เย็นพี่น้องเอ้ย เอ้ย โอ้ย มันจะดีจริงไหม ถ้าดีจริงก็จะได้บอกต่อ ถ้ามันดีจริง บ่าวน้ำมันก็อยากได้นำเลยได้นี่นะ เจ๊สีลองฝากเบิ่งก่อน 75 ลิตร อันนี้คือปรับอุณหภูมิเอา มันต้องปรับยังไง เท่าไหร่ ให้มันอยู่ระดับไหน ก็ต้องถามเขาเจ้าก่อน เดี๋ยวรอแต่ถามว่าอันบัตรฝากก็มันสิออกบ่เนาะพี่น้อง ธุรกิจใหม่ของเจ๊สีนะคะ จะเป็นแม่ไก่ กล้วย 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 โอ้ย ผักหอมอันนี้สมางามแท้นะ มาซื้อกล้วย ซื้อกล้วยบ่าวแขก ไปเจ้า กล้วยอันนี้นะมันเหลืองแล้วนี่ มีรังนกแท้ด้วย โอ้ สุกแล้วเนี่ย เหลืองแล้วนี่นะ อ้ายแขก อ้ายแขกไปไสจ้ะ ตัดปุ๊ดเอารถ เอาผ้ามา เขาสิตัดเอานี่ เอาผ้า เจ้าสิตัดเบิดเครือของเรา เดี๋ยวก็ตัดคอนะ เอาแต่หวี มันก็ต้องตัดลงเบิดหวีเบิดเครือ แต่ว่าเฮ้ย เอาสองหวี อุ้ย งามอีหลี งามแฮง มา ถ้าไปบ้านน้าพ้องท่าแล้วก็มา ฮะ เอาผ้ามา ผักหอม หอมลาบ เอาแนวคำนี่ลงซะก่อนเถอะ ปลดแนวคำนี่ลง ถึง มันไปสิตัด ตัดแต่เครือมันเหรอ เอ้า บ่ตัด จับไว้นำติ โอ้ มื้ออื่นมื้อฮื้อนี่ก็สุกแล้วได้นี่นะ โอ้โห ยั่วๆ เลย ยั่วๆ เลย เขาปวดเข่าด้วยค่ะ ฮ้อนแท้ ฮ้อน ว่าอีคิวไปไสน้อ เออ เฮ็ดหยังอยู่คอกหมู โอ้ เด้เนี่ย อันนี้ก็สิเอาไปซื้อน้ำมันไว้ลงมื้ออื่น ย่านมันบ่มี เฮ้ย ออกมานอกพี้ มันยางมันติด อยู่หญ้าพี้ เธอจะเอากี่หวี สอง สองเองเหรอ เอาจักหวีจ้ะ ให้ไปไว้เฮือนนิดหนึ่ง เอาสามหวี คือเบิดไปแป๊บเดียว ดูคันละมัน มันมีจักหวีเพื่อน เอาเบิดเครือเด้อบอก มันมีจักหวีเพื่อน หนึ่ง สอง สาม เอาเลยแล้ว เอาเบิดเครือนี่แล้ว เอาเบิดเครือนั่นแหละ อ่ะ ซื้อแล้วมาไว้บ่มให้ไว้ให้ยายนี่กินนำ เบิ่งแน่นี่เนาะ สะออนเด้ ตัวนี้ก็กำลังแก่แล้วนะพี่น้อง ตัวนี้ก็แก่ เสียดายแต่ว่ากล้วยสุกเขียวบ่นั่นเนาะ กล้วยสุกเขียวก็มีแต่เครือเดียวนั่นเด้น่ะ เนาะ แต่ยางมันบ่แก่ นี่เด้ ตัวนี้ก็มี นั่นเครือนั่นน่ะเด้นั่น เต็มอยู่นี่ อิหยัง ธรรมดา อันนี้กล้วยสุกธรรมดา เอ้า เป็นหยังคือปวดหัวลูก ไม่เอา เอาอันนี้แหละ อันนี้มันหวาน โอ้ย เป็นหยังจังปวดหัวนำเจ้าอีแม่ เป็นหยังปวดหัวนำเจ้า เป็นหยังคือปวดหัว ไปเอาออกแต่หวีมันได้ไหม ฮะ เอาออกแต่นั่นมันได้ไหม เอาแม่ โอ้ย เฮ้ย ใส่กระสอบอะ มันจังใส่ง่าย มา มากินน้ำเย็นพี่ไหมมา เอาออกบ่เป็น โอ้ย ผู้ที่พันหมากมัน เอามากินน้ำเย็น แกคอยนะเฮ้ย มันสิซ้ำ น้ำเย็นต้องกองสิมา เอาไปทุกที่ นั่นแหละลมปากแล้วเว้า ล้างแล้ว ล้างแล้ว อย่าเฮ็ด อย่าเฮ็ด เฮ้ย อย่าเฮ็ด ไอ้คน นั่น ไอ้คนถามหาอยู่ เออ เฮ็ดอันนั้นแล้วออกจะงาม จังได๋มันถืกหมากมันน่ะเพิ่นเฮ็ด อย่าเฮ็ด แม่ยังวะ โอ้ ไอ้แขกนะ เราเซียน เขาก็บ่ได้เฮ็ดเป็นดอก เป็นซีเลย นั่น บาด ขาดแล้วนั่น บ่และหน่วยหมากกล้วยแล้วขาดครึ่ง เดี๋ยวมาเรียกเอามือ นั่งเลยลูกนั่งครับ ฮ้อนแท้ ฮ้อนเด้อเนาะ อู้ย มีแต่หวีงาม งามอยู่ สะออนคนปลูกกล้วย สิสุก ได้ อยู่บ่นั่นน่ะ สุก มันสุกแล้วนะ สุกแล้วเนาะ เออ มันสุกแล้วเครือเทิงนะ เพิ่นว่าเฮ็ดแต่บ่มีกล้วยทุก หาเอาเบิดเครือใด เออ เอาหมดแล้ว กล้วยทุกเขียวน่ะมันบ่ทุกเนาะ มันยังอ่อน สบายดี ไปล้างหมูมา สิลงไต่มื้ออื่นก็เลยมา ตัวนักเครือ ก็เลยสิมาจ่ายค่าเสียหายไว้นำเลย ไปนำหรือ อย่างมันสิ อุ้ย หวีแรกหั่นนะ สุกอ่ะ ใหญ่อีหลีหวีแรก อย่าลืมซื้อไอติมมาให้ หวีละ 20 คือเก่า แต่ว่า พอดีเลยแก เดี๋ยวมาเนี่ย ทางนี้ เป็นอะไรเนี่ย เอาไปนอน อ๋อ แกซื้อมาแล้ว เล่นอะไรหมูหน่อย 40 60 70 80 90 100 พอดี 100 บาท ไอ้คนเราถามหาอยู่แล้วว่ามึงคือมา มองอ้วนหน่อยๆนะ แม่ตอบมาแล้วนะ แล้วเขาก็ม่วนนะ ขอโทษแม่ เป็นบ่ว่านะ ขอโทษ ลบนะ ขอโทษงามๆ สิบ่ว่าจะเกลือ ย่างกล้วยนี่เนาะ อย่าลืมซื้อไอติมมาให้แน่เด้อ ว่าเอา ซื้อให้แน่เด้อ ซื้อน้ำมะแดงมะนาวเนาะ เอาพูดๆแต่แซ่บ ขอสอบหน่อยจ้ะ ขอสอบหน่อยจ้า สอบบ่ มีเรื่องนี้นะคะเตียง อาคิวคือถอดเสื้อวะ โชว์ซิกแพค อาคิวถอดเสื้อโชว์ซิกแพค โอ้ ให้เราไปอาบน้ำแล้วฮ้อน สบายดี ไปบ่ลงไต่นำข่อยมื้ออื่นนั่น เคียว ไปอยู่หุ่น บ่ บ่ เจตุ้ยตุ้ยกับบ่าวอาจกับไปได๋ วันได้รถใหญ่ก่อน เฮาจะไปเล่นนำลาว สาธุ บ่มีอัน สาธุ ขอให้ได้ไวๆเด้อ มันยังแพงอ้ายบ่ พันแปดดีเลยเนาะ 70 80 บาท ไปแม่มาริโอ ฮะ ได้รถใหญ่อย่าลืมชวนเด้อนอนไปได้รถใหญ่ผมไปชวนโรงพยาบาล ส่วนสิแก่ไปหามื้อหาคืนโลด ครับเดี๋ยวรถใหญ่ ค่าเสียหาย 80 เนาะ มื้อนะ เฮาเอาหนังสือนำเจ้านะ ค่ากล้วย 100 ฮ้อนเด้ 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 น้ำมันลงเลยเด้อพี่น้อง ต้องเตรียมพร้อมนะคะ ย่าน ทางแล้วก็จะบ่พอเลยเนาะ บ่ เพราะว่าอีเดเราเอาอยู่ปู่บ่มีน้ำมันใส่แล้วว่ะ ตามทางน่ะบ่ เออ เฮาต้องเผื่อไว้แล้วเฮาย่านอยู่ได๋ เพราะว่าคู่มื้อนี้น้ำมัน เขาก็ต่อคิวกันสนั่นหวั่นไหวอยู่ย่าน เออ มันไกลแน่ มันบ่แม่นบ้านเฮา ซื้อน้ำมันไปพี่น้อง ไปหาซื้อน้ำมัน ไปหาซื้อของ โดย ไปแล้วพี่น้อง สวัสดีครับผม เฮาคงบ่ได้